아침보다 더 활짝 폈어요. 우와, 신기하다. 어우, 예뻐라. 우와, 손바닥만 해요, 크기가. 우와, 불가사리 같죠? 우와, 예쁘다. 이렇게 생겼어요, 크기. 우와, 어머, 너무 예쁘지 않아요? 불이 꺼졌어요. 우와, 예쁘다. 신기합니다. 아하하하. 어우, 이렇게 예쁜 거. 참 예쁘죠? 이파리 이렇게 생겼어요. 올해 세 번째 폈어요. 멈축하세요. 이렇게 꺾일 때 정말 기분이 좋죠? 해피하세요. 웃고 사세요. 건강하세요. 화이팅. 또 숨치려 감사 김정옥입니다. 불이 또 꺼지네요, 자꾸. 하하하하. 하아. 하하하하. 하하하하.